พรัหมา จะ โลกาธิปติ สหัมปติ กัณฑ์อัญชลีอัน ทิวรัง อะยาจะถัง สันติฏฐา สัตตา ปรชักขชาติกา เทเสตุธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังสุตวา มหาสัตโต ปิยะตราสัทธิง สัลลปันโต อิมังคาถะมาหะตีติ เนื้อหาสาระของนครกัณฑ์ พระบรมศรีโชนชัย นางผุสดี ผู้เป็นพระบิดาพระมารดาขององค์สมเด็จพระเวสสันดร ได้แก่ชราภาพ จึงเห็นว่าควรจะนำเอานิพนธ์มหรโยธานี้ไปอัญเชิญพระเวสสันดร ซึ่งหนีจากบ้านเมืองไปบำเพ็ญเพียรทรงผนวชเป็นฤาษีที่เขาคีรีวงกตเป็นเวลา 7 ปีปลาย 7 เดือน ซึ่งก่อนที่พระองค์จะเสด็จไป ก็ด้วยเหตุที่พระองค์ได้นำเอาข้าวของเงินทองต่างๆ ที่อยู่ในท้องพระคลังหลวง ไปให้ทานแก่คนยากคนจนทั้งหลายสี่มุมเมืองทุกๆวัน ประกอบด้วยกับพระองค์ได้ทานช้างแก้วปัจจยนาเคนทร์ อันเป็นช้างคู่บ้านคู่เมือง ให้แก่พราหมณาจารย์ที่มาจากเมืองกลิงคราช สร้างความไม่พอใจแก่ไพร่ฟ้าประชาชนเป็นอย่างยิ่ง ด้วยเหตุดังกล่าว พระองค์จึงได้ถูกขับไล่ หนีออกจากเมืองแก้วสีพีไปอยู่เขาคีรีวงกต พระบรมศาสดา พระบรมศรีโชนชัยก็ได้ฟังความไพร่ฟ้าประชาราษฎร์ จึงเห็นสมควรให้ขับไล่พระเวสหนีไปอยู่เขาคีรีวงกต นานนับ 7 ปีปลาย 7 เดือน ด้วยเห็นว่าพระเวสสันดรจะต้องกลับมาเสวยเมืองแก้วสีพี จึงได้นำเอานิพนธ์พหลโยธา ท้าวพระทรงเพศ สมณเพศ ก็ขอจอมลูกศรท้าวพระเวสสันดร ทำไม ต่อไปก็เป็นการ การเทศน์ของภาษาลาว ในทำนองลาว แถวตะวันออก คือจังหวัดอุบลราชธานี ส่วนดังพระผู้บานชัยเชษฐ อันอยู่ทรงเพศเป็นฤๅษี จะกล่าวถึงพราหมณ์ผู้ชื่อว่าสุศก ใจนรกต่อเท่าข้างเบาเมา คือผีบ่ดีหุบหายมาได้นาง หนุ่มเหงาเฒ่าปุ้มกวางใส่สาด เมียหนุ่มหน้าหานเบียดเบียนใจ มันก็จำเฒ่าไปหลงพงไพรประเทศฮอดที ผัวเมื่อนางหัวแยมแยม สองฝ่ายแก้มผาของเดิมวาน นางปองหนีบ่ได้ ขี้หายหนีพา ที่ตนวันนั้นก็แม่น คนใดใคร่ตางหน้า กินจิมานาวิกาก็หากแม่น นางผู้มายาแห่งหอหุ้มท้องหอต่อพระบุญเฮือง ตถาคตแผ่นดิน ครับ โอ้ ขอให้อานิสงส์หนึ่งประสมให้พระเดชพระคุณเด้อ ยะยิงซองไว้ไปใหม่ในอเวจีอิธานิ ในกาลบัดนี้แลนา เจตบุตรโต อันว่านายพราหมณ์เจตบุตร ตนบริสุทธิ์ ขอให้ญาติโยมร่ำรวย ร่ำรวย ร่ำรวย เดินป่าใหม่ สันโนก็หากแม่นมหาชนะอำมาตย์อันเป็นนายมาแก้ววรคันธกะ สมภารจักออกบวช บวชได้ชื่อว่า สันนาเถระในกาลบัดนี้แลนา จัวตันโตอันว่า ดาบทอันปรากฏในเคลี โอ้ พระเดชพระคุณเจ้าบ้านเนาะ ในกาลบัดนี้แลนา มีสุกรรมย่อมวิไล เป็นชุมสอง อันว่ามีสุกรรมเทวบุตรตนฉลาดฮู้ฮับ พอภาคพระราชอาญาแห่งพญาอินทิราช โอ้ โยมจันทร์ โยมจันทร์ โยมสุชาดา แล้วก็โยมหลวงซอลี แล้วก็ทั้งนั้นน่ะ ญาติโยมนะ โอ้ย แปลไม่ได้ แปลไม่ได้ นะ ไม่เป็นไร อ่านไปเรื่อยๆ ลงมานิรเมธยังบรรณศาลา ทั้งปราสาทมากมาย ไว้ให้แก่ขัตติยรัสสีปางนั้นกวากแม่น พระโมคคัลลาตนมีฤทธาอานุภาพปราบโรคา เกิดมาได้เป็นสาวกกำขวาแห่ง หูกูตถาคตาในกาลบัดนี้แลนา สักโกอันว่า ชาลีกุมารโลกสอมบ้าน ผู้วานาถพระบาทไทยธิราช ในเกิดมาเป็นทาม แก่สุยสกาพราหมณ์วันนั้นก็หากแม่น เจ้าราหุลสมภารตนตกแต่งบวชแล้วก็หากแม่น ลูกแก้วผู้ตถาคตในกาลบัดนี้แลนา ก กัณหาเสนา ส่วนดังว่านางกัณหาอ่อนน้อย อันเป็นนางเหล่าซอยสาลี สู้ศกผีเอามา ฮ้องไห้อยากกินนม วันนั้นก็หากแม่นางอุบลวรรณาบันแบง สมเจ้าแก่เขียนมาตั้งอุตาภิราช คิ้วคอยรัดควรชม คอกลมแกน นมตุ้มเต้าเป็นที่สะบัน เข้าใจซ้ายใครเห็นได้อยู่บ่ได้แดดิน ให้แสนกระสันนอนคืนวัน ฝันแผงกอดใจจง จอดนิหน เพราะว่านางได้กระทำกุศลบุญมาก ใจเจ้าอากสมมา ซึมเพื่อว่านางได้ให้ทานผ้าคอมดอกคำ แต่สัตว์ก่อนบุญย้อนนำสม อานิสงส์ผ้าดอกมาบานแบง สมเจ้าแกงสาวสวรรค์ รสกระจวนจันทร์หอมมันไผ เห็นเสินถนัดใจแม่นมีทุกข์ในใจข้างแขนก็หายจากคนลืมแลงง่าย จองพอรอนทอทั่วอกงอตอมได้ เป็นที่ยม ปิน เจริญสุข เจริญสุข ลางคนปองฮ้ายสู้แนง สู้กันใจตาย คิดอยากบายร่มรวม คิดใคร่จูบหน้ามาสมลือนางทั่วนครกวงเขต ทั่วเฒ่าแพทย์เมืองกาย ฝูงเฒ่าใบ้เฒ่าหนุ่มตาผู้พร้อมซึ่งกัน นางหลิงเห็นเหลียวว่าจักเป็นโทษ นางจึงลาปริโวท ย้ายเฮียนหนี มาบวช บวชได้ชื่อว่านางอุบลวรรณเถรี ภิกขุณีในกาลบัดนี้แล สาธิสาหัสสโยธินโน โยธาหารทั้ง 60,000 อาซอยเซิน สมงามเกิดมาตามพระบาท จอมนาถพระราศีปางนั้น บัดนี้คือว่าบริษัทสี่ประการอันปรากฏในสัพปุริสรสมีประมาทตั้งอยู่ในโอวาทกูพระองค์ได้ทรงสมนาคมเป็นปฐมในสำนักบรมสถานในกาลบัดนี้แลนา เวสสันตโรราชา อันว่าพญาเวสสันตระใดตนใด มีใจอันประกอบด้วยกรุณา ปรารถนาเอาสัพพัญญุตญาณดวงผ่านแผ้ว ให้โลกแก้ว และมีหากเป็นทานในเขาวงกตปะปะตะเครี เพื่อจักถือเอายังยอดทานบารมีดวงยิ่ง เพื่อจักได้ตรัสสัพพัญญุตญาณ กู้ไตรของโลกนำสาให้พ้นจากโอฆะสงสาร อะหังเอวัง คือว่าองค์กูตถาคตตนกะจะทำให้เป็นประโยชน์โปรดสัตว์โลกให้พ้นสะองสารได้ให้ถึงเมืองแก้วกล่าวว่าคืออมุตตมหานครนิรพานอยู่จี้ใจจี้ใจ บ่ได้ขาดสายในกาลบัดนี้แลนา ตุมเห ภวันตา และคันว่าท่านทั้งหลายเมื่อจักฟังธรรม อย่าได้เหลียวหลังและคันปาก อย่าได้งวกหน้าด้าน เจรจา ตุมเห ภวันตา อันว่าท่านทั้งหลายเมื่อจักฟังธรรม อย่าได้ทรงมาลาประดับดอกไม้ อย่าได้ใส่ผ้าดอกเคียนหัว ให้ตั้งตัวให้เชื่อฟังแล้ว จื่อจำเอาไว้ในทุกตนทุกคนเท่านั้นเทอญ ไม่ได้เขียนมา ก็จำ ก็ไม่มีอะไร ก็แค่เห็นเขาแปลมาหมดแล้ว นครกันไง นครกัน นะ ก็จะกลับบ้าน จะกลับเนี่ย ก็เป็นบ้านเชิญ แล้วก็สิ่งแล้วเป็นสิ่งที่ ทีนี้ก็ต่อไปก็จะลาพระเวสจริงๆ เนี่ย เวลาเขาเข้าไปเชิญพระเวสมา พระเวสต้องลา ลาป่า ลาป่า บัดนี้อวสานสุดสิ้นนครกัน บันตำสนใจนำลูกน้องไปเข้าละเขตเขา เชิญเอาองค์แจ่มเจ้าเข้าคืนสู่นครหลวง ประชาชนดังปวงม่วนยินดินสถาน พระผู้บานเถิกมาแล้ว ประชาชนนอนว่าขอให้พระเดชพระคุณเจ้าอาวาสมีอายุยืนยาวเด้อ พระสงฆ์องค์เณร แล้วก็ญาติโยม มาใหม่ มาใหม่ กันเนาะ เสียงพระผู้บานเสือกมาแล้ว ประชาชนซอยเชิญ เสียงบรรเลงคือคลื่นดินฟ้า สั่นสะเทือน องค์พระเวสแจ่มเจ้ากำลังเหล่าละพลทหาร มีสำราญเกษมสุขทุกคนเสมอนาม เป็นเวลานานสัน เศร้านอนหลับพักผ่อน องค์พระเวสสันดร สิได้กลับตาบ้านขึ้นห้องแห่งสถาน ก่อนสิกลับตาบ้าน พระองค์สั่งลาดอย ตลอดเดรัจฉานสัตว์ป่านาระเนวไม้ ละหมู่ไพรพงกว้าง กว้างปานละองค์บัง เฮาขอสั่งพวกท่านสิกลับบ้านแห่งเฮา ขอให้พวกหมู่เจ้ายืนยิ่งและสุขี ขออยู่ดีกินดี กู้สู่แนวละแถวนี้ เว้นอย่ามีภัยยาของมองใจคู่สุขอย่าง พวกงูเสือและช้างในดาวละงวมเหงา ทั้งนกเขาและนกเขาเจียบางละเลี้ยงกัง พอได้ยินเสียงละงวมเหงาละงวยไหม้ สะนีนางเลยให้แฟนย้อยให้ ฮ้องฮ่ำฮ่ำ ฮ้องฮ่ำฮ่ำ ท ทุกข์เสี้ยงสัตว์ดูดาว เพื่อนบุญโศกสัน ดังสนั่นพันเพื่อนเศร้าโศกโกลาหล จลาจลในภัยขวาง หมู่กวางคณะเนื้อ บ่มีเหลือหรอกข้างกลางฟันละองค์มัง ดังอกสิแตกม้างตายถิ่ม พ่อเกตนำ พระองค์เอิ้นสั่งซ้ำเท่าทั่วระวงโกศ เฮาสิไลละรถพาไกลไปนาม ฝูงหมู่ยุงแย้วผู้ถอยอ่างขยับปีก ก็ระเวกทำมองดังกอง สนั่นภัย ฝูงพฤกษาหมู่ไม้แห้งเหี่ยวบ่เขียวสด กุศลเลยงดง่วงเหงาบ่กินยาม ฝูงปลาเข็งปลาขาวในวัง หูบ่แกง ขะแยงโดกระเดิด กระเดิดบ่อนสะออนโอม พ่อห่วงใยโอ้น้อง พอละแล้วจึงได้ออกจากวงกต บนสถานงามงดที่พระองค์เพียรสร้าง อาสนะเหลือสร้างคนดน คนเดินรถแล่น พากันแหนเนดาวข่าวใด เจ้านคร องค์พระเวททรงเครื่องยองขึ้นสู่ระบายสาร สองกับนางนุ่งคานแม่มาเทรสีสอย พาเอาพ้นกลับบ้านสีพีเลี้ยวลีเลี้ยวลี ฟังเสียงอีดอีดอีเศร้าอันเสียง เหลียวเบิ่งมาแล้วเปียงปืนใหญ่สะดุดี ยิงสิบเทียละดง ละมังองค์ทะยานเต้น เห็นแต่พลละแสนล้านตามทางยกยาง เสียงปึ้งปังหงุดเอาเสียงปาน เสือลังบน แตกจนพ้นผ่านพนาดอย กับนครสีพีหลั่งไหลละปานน้ำ บ้านอยู่ตามแถวนั้น พากันละมาเบิ่ง เสียงมาเลิศเทิดเทิง เสียงของละกอมกอง มงมงคองกองใหญ่ตะพ้นหลับ น้ำมานาที่สับเถิดเทิงละดังเทิง จากเหียงซิวและเสียงเซิง เมาสุรายาฝิ่น เสียงสนั่นพันกองดินความละหวั่นไหว เสียงแคนไขระนาดพิระมโหรี เสียงนี้นั้นอึกกระทึกแผ่นเสียงละไหวปิ่น เกือกน้ำดินน้ำหญ้า น้ำหญ้าเมาสุรา ฟ้อนแอนแอน ฟ้อนแอนแอน พวกขาโยโยขาแยง ย่างมาล่องส่องแสง ตีนมาล่องก้องแยง เมาเหล้าละเศร้าล้ม ผุดหลุดหลุด ผุดหลุดล้ม คมปาขากระติด คือดังดินดอนพลิก เขตภูทะลายม้าง พักกลางทางพระลำตั้ง กลางทางเป็นยานยาน สุขสำราญตลอดเจ้า จอมเฒ่าปู่พรหม พอเมื่อตื่นฮุ่งเช้า พระองค์แต่งเดินทาง พากันไล่ลาปางจากไปคันละยาย กายจากพ้นหิมพานต์พุ้น ชุลมุนเข้าอัง เสียงมะเลิกคือเกื้อน ดินฟ้าสั่นสะเทือน มองดูป่าอีเอื้อนเลี้ยนเหล่ากกกระเดา กกกระเหล่าเลี้ยนแถว ป่าบักแงวเลี้ยนล้อม ป่ากะยอมกกเหมาเหล่าแซมเดียรดาษ รุกขชาติเกิดล้อม หอมกุ้มละกินได้ บางพงสมดอกไม้ พวกหมู่พลนิกร นาอุนสนเต็มทาง ระดาษดาระดูได้ สนุกไกลไปแล้วประชาชน ล้นอัง ทั้งผู้ยืนผู้นั่งเลาะตำสองกอบข้าง ชาวบ้านละพานไป บ้านอยู่ไกลอยู่ใกล้ได้มาเยองค์กษัตริย์ เวสสันดรทรงนิวัตรประเทศไทยกว้าง ปวงประชาชน หุ้มลุมดูกองสนั่น ปานสวรรค์สีมากว้างกว้าง เสียลันหลวง น้อม พระองค์กลับสู่บ้านคงเขตนครหลวง ปวงประชาชนหลับขับถนนคนจอง มองดูองค์ดินฟ้าสันดรพญาเวส นาลืมเนตรนาฏลามาที่น้องละดังเทียม เข้าสู่คุ้มคงเขตบุรีลมย์ แสนอุดมเกษมสุข ทุกคนประนมนิ้ว เบิ่งธงทิวประดับไว้ตามแถว ตามถนนเป็นยานยาน อ้าว มหาศิวบุตร มานี่ ญาติโยมทั้งหลาย พลนี้ก็ ปัดไว้เป็นยานยาน พระเวสทรงพานสมประดับไว้อย่างสวย พลนิกรหลังย้วยขับแห่ไปตามหลัง เข้าไปในหอวัง ราชมณเฑียรแก้ว บัดนี้ถึงเมืองแล้ว เกษมตันสิ้นทุกอย่าง พระเวสทรงสืบสร้างตามเก่าดังเดิม ฝนเงินทองก็เริ่มตก สู่ราศีพีมีประมาณเพียงขาระดัดดาและเต็มพื้น ทุกทุกแนวบ่มี ทุกทุกแนวมีขึ้น อัศจรรย์อย่างใหญ่ ลงทานก็ขึ้นไว้ คือดำลังหลัง สร้างท่านไปตั้งแต่ครั้งปางก่อนได้กลับมา ไปฉันนมมา เสียงเริ่มเป๋ไปเรื่อยๆ ไม่รู้จะเอาไง เป็นขวัญใจพระราช ชื่อว่านาเคนช้าง เวสสันดรละทรงสร้างของนครตุ้มไพร บ่มีความเดือดร้อนประการใดละสิ่งใด สิ้นพระชนม์แล้วจึงได้ขึ้นสู่เมืองสวรรค์ นวิมานหอสูงปานดาวละขาวแจ้ง แสดงมาละเพียงยอดนครกัน บรรยอด ถอดคาถาตลอดเรื่อง บ่มีของเรื่องราว บ่อนใดบ่เป็นกาว เสียงบ่ม่วนนวลเสนาะ ทั้งคำกลอนบ่ไพเราะ จงอภัยเอาไว้ คาถามีบอกให้ 48 บ่อน ฉันว่าเอาละโน ศรัทธาบ่อนใด สกปรกลบเปื้อน อภัยให้ผู้ว่าก่อนนั่นละนา ศรัทธาโย น ขอพระเดชพระคุณจงเจริญรุ่งเรืองในสมณวิสัย และเป็นร่มโพธิ์ร่มไทรอยู่ในวัดยานนาวา ทั้งพระสงฆ์ที่เป็นเจ้าของกัณฑ์เทศน์ด้วย พระครูภาวนา ก็พระครูโสภณสารวิสุทธิ์ พระครูภาวนาวชิรวงศ์วิ ญาติโยมที่เป็นเจ้าภาพทั้งหลาย ที่ท่านมหาจักรินทร์ กิตติเมธีได้อ่านไปแล้ว ได้ให้พรไปแล้ว อาตมาก็ขออ้างอิงเอาคุณพระศรีรัตนตรัยและสิ่งศักดิ์สิทธิ์ และญาติโยมที่นั่งฟังอยู่ทั้งหลายที่รู้จักและไม่รู้จักก็ไม่เป็นไร ขอเป็นศรัทธา ก็เรียกว่าเป็นบุญนำพามาสู่การทำเรามีสิ่งที่ดีที่งามเกิดขึ้น เพราะวัดยานเนี่ย เวลาเทศน์ทีไรก็เต็มศาลาเมื่อนั้น เพราะบุญกุศลของวัด และก็ของพระเดชพระคุณ และของญาติโยมที่ร่วมกันมาสร้างบุญสร้างกุศลร่วมกันในครั้งนี้ ส่วนสิ่งต่างๆ ที่ท่านแต่ละกันแต่ละกันท่านก็ให้พรให้สิ่งที่ดีที่งามไปแล้ว อาตมาก็ขออ้างอิงกับคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ในสากลโลก จงบันดาลประทานพรให้ท่านทั้งหลายจงประสบแต่ความสุขความเจริญ เจริญรุ่งเรืองในอายุ วรรณะ สุขะ พละ และธรรมสารสมบัติ โภคสมบัติ ตลอดกาลนานเทอญ